大家好，我是波波。 여러분 안녕하세요, 波波입니다. 중국어로 뭐뭐 탓이다, 뭐뭐 때문이다, 뭐뭐 탓하다 어떻게 표현을 할까요? 怪。 이 단어는 형사할 때는 이상하다는 의미 가지고 있지만 동사할 때는 바로 뭐뭐 탓이다, 뭐뭐 때문이다. 怪 뒤에 동사, 명사, 형사 구체적인 문장 다 붙어 놓을 수 있어요. 都怪我，都怪我，다 나 때문이다. 모두 내 탓이야.都怪我. 사과할 때 많이 사용할 수 있어요.都怪你，都怪你. 다 너 때문이야. 싸울 때 쓸 수 있는 말이에요.都怪你，不怪他，不怪他. 그 잘못한 것이 아니다. 不怪他。这不能怪我。这不能怪我。 저 때문이 아니라. 이것은 나를 탓할 수 없어. 这不能怪我。这能怪谁？这能怪谁？ 대체 누구 때문이야? 这能怪谁？ 분명히 당신 때문이야. 이런 말투예요. 这件事不怪你，这件事不怪你。 이 일은 당신 때문이 아닌다. 这件事不怪你。怪自己不懂事，怪自己不懂事。 철이 없는 자신을 탓하다. 怪自己不懂事。都怪我昨天睡得太晚，今天才迟到的。 都怪我昨天睡得太晚今天才迟到的. 내가 어제 너무 늦게 자기 때문에 오늘 늦었다. 都怪我昨天睡得太晚今天才迟到的. 都怪他把钱弄丢了。都怪他把钱弄丢了. 그가 돈을 잃어버린 탓이었다. 都怪他把钱弄丢了. 这只能怪自己，不能抱怨别人。这只能怪自己，不能抱怨别人。 이것은 오직 자기 자신만을 나무랄 수 있을 뿐 나무를 원망할 수는 없다. 这只能怪自己，不能怪别人。怪 잘 이해하셨나요? 뒤에 동사, 명사, 형사 구체적 문장 붙어서 써보세요. 怪 이용해서 테이크 남겨줄 수 있나요? 기다릴게요. 바이바이. 再见.